第三個部分愛摎大家紹介仙草雞湯還過醬菜爐个文化。哦，該這下咧，愛來為大家來講到个這齣菜係仙草雞湯。著。哇，這麼个很多仙草雞湯，就是顧名思義就是仙草，再把雞放進去熬煮，對不對？ 對。 恁樣个意思。 毋過𠊎較特別哦。𠊎又想講用番薯。 係啊，做麼个愛摎番薯放落去？味緒提味啊，還係麼个？ 早期啊，人當先進，佢做麼个會用番薯摎澱粉，就代替澱粉。有木薯粉啊，過番薯，過仙草，仙草熬出來的湯汁。好，該湯汁𠊎煮5點鐘。 啊，恁久哦？𠊎無放鹼，這有3年个仙草。 好好好，𠊎先恁仔倒落去， 放兜仔落去煮哈，煮滾來。 哇，頭下有講到吼，這可能這觀眾朋友啊，先分大家再看一下哦。好，這個雪玲姐先一片切這個， 一片切一片割。 啊，你講个麼个番薯，哦，番薯。 𠊎做麼个會放番薯？早期啊吼，做仙草，仙草凍啊，係無放恁多化學成分个東西。早期个老人家啊，佢在鄉下山肚，佢無放化學成分个東西，佢就用番薯來代替化學成分个該鹼啊，吼，過澱粉啊，就正會結咯。 正會牽凍啊。係。哦，了解了解。 該雞仔呢，𠊎剁好欸，剁好𠊎就汆燙過，啊，就放落去。 哦，就放落去个，係啊。 係，就放落去分佢煮。 好。 其實用蒸較好啦。 用蒸呢， 電鑊个蒸啊。 味緒正會落去个意思，係無？ 佢毋會黏黏。 哦，因為緊煮个火下會緊恁仔，緊滾。緊滾，緊滾該就會黏嘛，吼。 係。 故所最好的方式呢，剛剛講个用電鑊个，電鍋去蒸，這是最好的方式。這樣放落去差不多幾久？ 然後煮有，是電鍋蒸一杯水就來。 一杯水蒸到好， 等佢。你愛麼个？ 愛麼个？ 溫團。 這個哦，你頭下這仙草倒落去，故所毋係你講个仙草，這個哦。 係，你愛豆油啦。 哦，豆油，對。 因為𠊎無放味緒，𠊎就用豆油來提它的那個味道。 哦，也差不多一個熟个恁樣个湯匙恁樣个大个，然後CC就差不多了吼。 你看番薯𠊎就放落去，第食就會有番薯該種个香氣。 該你等下會，因為有番薯澱粉放落去啊，會有牽凍个效果，係無？ 無，𠊎無勾芡啊。 哦，故所 𠊎無用片栗粉，地瓜粉去勾芡。 做呀，對，故所大家食起來就還係清湯清湯。 清湯清湯啦。 底背無加油咩？無。就係佢雞本身个油，吼，係，著。了解，好。因為剛剛有講到哦，該倒落，後尾倒落去豆油啦。啊，這個係講到係， 仙草。 仙草，配下味緒，真个當香咧。 好，當香哈。 係啊，就係那種我們說很甘甜甘甜， 清香。 清香啊。係，其實像這仙草佢个功效，係毋係就有退火个功能？ 有退火啦，啊，有个老人家食了潤腸乜當好啊。 啊，哇，就係當好个一個涼茶个這種東西啊，對。食涼个啦。 係。 剛剛有提到講，像這麼來講，這雪玲姐仙草雞無放這雞啊，不放鹼。 係，較健康啊。 較康健。 係。 哦，該這無放雞摎有放雞係差到哪？ 食起來會有嘴夾夾。 哦，有放雞个食起來夾夾，無放个食起來啊，當清，當清，一零一零一零，哦，差到這片。故所，係講這觀眾朋友哦，你無會講有食到个，嘴巴會那種黏黏的啊，夾夾的吼，吼，該代表你可能食了就有加雞个啊，該仙草茶，吼。因為像頭下放个，你講剁好个該雞啊，雞肉啊，有麼个無共樣个，仰會去擇，也講一定愛放麼个雞嫲啊，也麼个來選無？ 其實燉雞湯用玉米雞，係，較 最適合个， 較浪費， 較浪費哦。 因為玉米雞較貴，燉出來个雞湯較清，較香。 哦。 係用雞公仔來燉啊，吼，乜做得，用排骨乜做得。反正就毋好去買該巷仔雞市場个該雞卵个， 雞卵个該種，無烘鴨雞啦，烘鴨雞煮愛煮綿綿个啦。雞公个做得囉，雞公个做得囉。 佢个肉質个關係，當佢煮到恁呢，會醹醹啊，綿綿个哦。 著著著。 你最主要你講仙草雞，恁呢重點淋个糖嘛，啊，放个雞肉恁樣。嘿。哦，該雪玲姐啊，啊，想講來問一下哦，毋知道講啊，你今晡日緊講啊，仙草仙草啊，兩隻字啊，其實仙草有傳說个無？ 無呢，𠊎細細就知仙草啊，屋下種个仙草，種落去採收起來，𠊎老人家就拿來煮仙草茶，煮茶食，過煮 煮仙草雞，雞湯，就係反正就做得啉个啊， 就做得食个。 哦，因為知佢个故事嘛，係無？ 毋知，無去研究呢。 毋怕，你這个雪玲姐本來就係主廚啊，佢就負責煮菜就好。好，好，好，該講个呢，交分𠊎，好，摎大家來分享。 認真來，認真來啊。 摎大家來分享啊，仙草有兩个傳說故事啦。第一个講到啊，仙草乾啊，因為佢當燒嘛，啊，當燒去煮煮煮，噗噗噗个過後有無？啊，再過加一个澱粉落去啊，啊，就變到一个，你講个仙草凍。變到，你看當燒个仙草乾，啊，變到恁多个仙草凍，有對燒个東西有少量變到當大量啊。還過就係講，也係恁好个，應該係仙人正做得食得到个啊，係無？該你平常時世人呢，敢有辦法食得到？欸，後來係毋係呀，你講仙人哦，就係下放啦，吼，講分你哦，食，你正做得有恁呢个仙人草，哦，有恁呢个講法。哦。該第一个傳說。另外第二个傳說咯，頭擺个路哦，係恁樣看，愛蹶過山啦，彎彎斡斡啦，有泥路啊，還過頭个天時又恁熱，係無？該當會熱到啊，該就會有一个，你講仙人吼，在脣項啊，就係用奉茶个一个概念。哦，嘿，就分食涼啦，食了較毋會熱到啊，欸，啊，就會分這个，你講善心人士啊，比如講這路脣，分大家食食个時候，哦，就會食了過後，哎喲，親像熱到一个症頭吼，毋會恁樣頭那痛啦、昏昏啊，很快就解決了。欸，故所就有恁呢个功效，故所摎恁呢个草仔哦，就安到仙草啦。 哦，講到恁多。 像人講仙丹妙藥樣个咩？係啊。啊，因為用這天時痛熱啦，啊，又係講，就係講毋好，不好下飯，因為毋想愛食東西嘛。啊，因為仙草又係退火个啊，該你就會摎這个仙草咯，放到這菜肚，入菜。變到仙草雞。像𠊎就會印象當中哦，像全臺灣來看啦，關西你會毋會就會接仙草？哦，它就是有一個對應，係無？ 佢關西有去推廣。 較有名个吼，就係仙草。該仙草敢一定就關西正有？ 鄉下全部乜有，滿哪就有人種啊。 係哦，好像，欸，雪玲姐，佢講屋下就有種。 𠊎屋下乜有種啊。 啊，該就毋係特別，反正屋下。 哎啦，屋下種个量毋罅啦，屋下種个量少量啦。有啊，獅潭乜當多人種啊。 哦，獅潭就三板再過，佢落去个位。 獅潭。 獅潭，𠊎知道該邊有人，欸，專門啊，仙草做涼个，還過仙草入菜乜有咩？ 有， 哦，你做仙草凍，當有名。 有，乜當有名哦。 當有名吼。像今晡日你講到這个仙草雞啊，啊，就係想到，欸，𠊎頭擺細个時節，毋單淨食仙草雞呢，還有食到一个係，啊，老菜脯，菜脯雞，你做來煮湯哦。 做得啦。 哎喲，該做麼會用這个菜脯來煮湯呢？ 該就，欸，你老人家，早期个老人家佢種忒多蘿蔔仔、菜頭， 係啊， 種忒多个食毋去，就拿來滷起來啊。滷起來就做蘿蔔乾啊、蘿蔔錢啊、蘿蔔絲啊、菜脯絲，麼个都做得啦。 就係講到該个滷這个事哦，其實就係你講法語講醃製，對不對？吼。 醬缸文化个恁樣呢。 啊，又講到你客家人呀，當特別、當傳統个醬缸文化。 對，對。 就係愛味道愛保持，然後佢保存還較久、還較長个時間，正有恁樣个文化。 因為以前無冰箱啊，就拿來滷起來，正會久，鹹菜乜有人恁樣滷啊，乜係恁樣人滷起來。 可能恁樣个意思啦，吼，就像你講个，菜脯乾啊，各式各樣个乾類啊，菜脯乾、菜脯錢，反正菜脯各式各樣，就是把你那種个精神哦，醬缸文化的這個精神，對，發揮到淋漓盡致，恁樣个意思哦，哇。欸，恁樣講到恁多啊，有關个啊故事嘛，還過也由來吼，哦，剛才你乜有講過，40分鐘了哦。哦，40分鐘可能也差毋多了。 係哦。 哦，該你就會摎佢兜上來，哦，開始來品嚐這齣仙草雞湯。哦，雪玲姐，這蓋仔都吂打開來吼，𠊎就著該仙草个香味愛緊衝出來个感覺咧。吼， 係無？ 這下𠊎來開始感受一下。哇，有香無？恁香，迫不及待，愛遽遽來食這齣菜仔。該你這下就跈等，摎這仙草雞湯，過加下你最開始炒个該林麻蝦个炒肉，共下來品嚐。